기침이라면 대부분이 감기 이후에 기침을 얘기를 하는 걸로 이해를 먼저 해볼 수 있겠죠. 이런 것들은 이제 만성 기침이라고 볼 수 있는데, 이런 만성 기침일 때 한약의 효과가 좋습니다. 그 이유는 제가 지금도 설명을 드릴 텐데, 기침이 잘 진정되지 않는 이유는 첫 번째가 기관지 점막이 회복되지 않아서 그런 경우가 많습니다. 무슨 얘기냐? 감기가 걸렸어요. 감기라는 것은 상기도 감염이라고 합니다. 상기도 감염이라는 것은 코, 기관지까지를 포함하는 것인데, 상기도 감염이 되면 그 부분에 이 염증 반응이 생겼겠죠. 그리고 그 염증 반응에 의해서 내 몸에서 다양한 면역 물질도 분비가 되고요. 면역 물질이 분비가 되는 과정 속에서 콧물도 나오고 가래나 이런 부분을 동반한 기침을 하게 되는 겁니다. 이렇게 기침을 하게 되면 병원 가면 어떤 처방을 해주냐? 양방에서는 진해거담제를 처방해 줍니다. 약제의 분류가 진해거담입니다. 진해라는 것은 기침을 진정시켜 준다는 뜻이고요. 거담은 많이 분비가 되는 점액을 진정시켜주고 줄여준다는 뜻입니다. 근데 이게 가래가 많이 끓는 기침일 때는 효과가 좋습니다. 근데 만성 기침은요, 가래가 많이 동반된 기침이 아닙니다. 거의 대부분이 기관지 점막이 건조해져서, 그리고 그 전에 상기도 감염에 의해서 점막에 염증이 발생한 부분이 있다 보니까 점막의 회복이 더뎌지면서 기관지가 건조해지면서 발생하는 기침이라고 보셔야 됩니다. 이런 건조한 기침을 우리 한의학에서는 건해라고 합니다. 이런 것들을 동의보감을 찾아보면요, 하수 이런 개념에서 얘기할 수 있는데, 실질적으로 임상에서 보면은 기침의 양상이 이렇습니다. 폭발적으로 기침을 합니다. 가래가 없습니다. 가래가 있다 하더라도 아주 조금 나옵니다. 기침을 하면서 얼굴이 벌개집니다. 병원에서 처방받아온 약을 먹어도 기침이 진정이 되지 않는 거죠. 만성 기침 이런 것들은 점액 분비가 잘 되지 않고 기관지 점막과 목이 많이 건조한 상태에서 우리 몸으로 흡입되는, 호흡 과정에서 흡입되는 다양한 미세, 먼지, 그리고 세균, 바이러스 이런 것들이 걸러져야 되는데, 이 부분이 잘 걸러지지 않음으로 인해서 발생하는 폭발적인 기침입니다. 이럴 때 쓰는 한방 한약이 있습니다. 한약의 거의 대부분은 기관지를 촉촉하게 만들고요, 그리고 기관지의 점액 분비를 도우면서 심장, 특히 폐를 튼튼하게 하는 그런 약재로 구성된 약들이 많습니다. 그런 한약재를 처방하게 되면 기관지의 점막이 건조해졌던 것이 촉촉해지면서 폭발적으로 기침하는 것들이 조금씩 줄어들게 되는 것이죠. 그래서 우리가 만성 기침에서 기침을 하는 이유는 바로 우리 기관지의 회복 과정에서 제대로 회복되지 않아서 생기는 기침들이다라고 생각하시면 될 것 같습니다. 만성기침에서 좋은 음식은 사실은 많지 않습니다. 음식과 약재가 구분이 돼야 되는데, 우리 환자분들 도라지 어때요? 뭐 아니면은 배즙 어때요? 이렇게 질문 많이 하시더라고요. 근데 그런 음식들이 기관지 자체를 촉촉하게 해주지도 않습니다. 그러다 보니까 오래된 기침에 배즙도 많이 드시고 우리 도라지즙도 많이 드시는데, 해보시면 아는데 그렇게 효과적인 경우가 많지 않다는 거 경험해 보시면 아실 겁니다. 그래서 특별히 오래된 만성기침에는 제가 권장해 드릴 만한 음식은 없는 것 같고요. 대신에 아까 말씀드린 것처럼 한약이 참 효과적입니다. 이런 경우는 우리가 진해거담제를 복용했을 때 기침이 잘 낫지 않고 너무 오래 간다 싶으면 가까운 한의원에 방문하셔가지고 원장님들 설명 듣고 한약 처방을 받는 것이 가장 빠른 방법이라고 볼 수 있겠습니다. 여러분, 구독과 좋아요 부탁드립니다.